자, 초장이 좀 빡치, 초장이 좀 빡칩니다. 좀 내려가면은. 나무 좀 미끄럽습니다. 조심하시고. 역시 잘한다. 멋지다. 오. 조심하십시오. 오. 이거. 오. 새로운 길이네. 문 열겠습니다. 나무 미끄럽죠? 그러네. 왼쪽입니까? 예. 와우. 오. 나무뿌리 조심. 오우샤. 오우씨, 나무뿌리 미끄럽다. 되겠나? 오이씨. 아싸. 안녕하세요. 고맙습니다. 와우. 오른쪽. 아, 여기 길이구나.
갈매봉. 어이. 이쪽이네요. 예. 그런데 제가 캠 뒤로 돌렸습니다. 좋고 되겠다. 네. 갑니다. 아니, 시청시장, 시청역 시청시장 얘기하는 건 아니죠? 예, 그쪽 아닙니다. 예, 연포동. 포동도 시청시장. 연포동에 신정시장이 있습니다. 예. 네. 안녕. 어이구. 자. 오, 전망 좋습니다.
와우. 대구처럼 생겼어. 예. 양쪽. 와우. 힘센 장수가 있었긴 있었네. 자, 해골바위를 지나 장저감을 지나서 올라갑니다. 와, 이 산은 방구가 엄청 많습니다, 아주. 방구 사입니다. 방구. 아, 진짜. 누가 갖다 놓은 것도 아니고. 입니다. 소라의 망언이 고동이며, 요거만 있네, 요거. 고동처럼 생겼다 해서 고동박이라 합니다. 소라 과원은 보디지 왜 고동이야? 아, 고동것이 안 생긴데. 여기도 특이한 바위 생겼는데, 요거는 무명바위, 이름 없는 바위인데, 남자 거시기같이 묘하게 생겼습니다. 어이씨, 걸리겠다. 슬라이딩 하고, 슬라이딩. 뭐 하는 분인데 나도 이해를 못하겠네, 그치? 이거 거기 있어. 예. 턱이 있어. 아, 그랬어요. 조심하세요. 오른쪽으로부터요. 와, 또 코스 좋네. 코스 좋아, 아주.
왜요? 일로. 아, 요로. 해갖고 저 가양이로. 아, 그래요? 여기가 지금 더 까칠해져서. 네. 그렇게 하고 그렇게 나가. 와우! 좋아, 좋아. 와우, 식당이 멋지다. 이야. 잠깐만 대기요. 어우. 이게 맞아요. 오케이 가면 이게 맞아요. 예. 잠깐만. 오, 오. 아이고, 이쪽. 잠깐만 대기요. 자, 자. 아이고. 아, 자.